ฝึกในสถานที่นี้ เฮาเน้นย้ำให้เป็นด้วยตัวเอง บ่ว่าสิเป็นฌาน 1 2 3 4 เน้นย้ำให้ทุกคนเฮ็ดเป็นด้วยตัวเอง บ่ว่าสิเป็นเรื่องฌาน เรื่องชื่อของมัน หรือเรื่องความรู้สึกของมัน บ่ว่าสิเป็นสมาธิ ชื่อของสมาธิ และประโยชน์ของสมาธิ และวิธีฝึกจิตแต่ละอันแต่ละอย่าง เน้นให้ทุกคนเฮ็ดให้มันเป็น เฮาเป็นด้วยตัวเฮาเอง สัมผัสรู้สึกอยู่ในเหตุการณ์และสถานการณ์ของเฮาเอง เฮาสิรู้ด้วยตัวเฮาเอง แล้วก็บ่ต้องไปสนใจกับคนที่มาให้ค่าหรือด้อยค่า เพราะว่าเขาบ่ได้มาคลุกคลีกับเฮา เขาบ่ได้มาอยู่นำเฮา เขาบ่ฮู้จักเรื่องราวของเฮาดอก ได้ตั้งแต่โวยวายเอาไว้ก่อนนั่นแหละ พวกนี้ ประโยชน์อะไรมั่ง นั่นแหละ มันน่าสิถามตัวเอง ประโยชน์อิหยังกูไปยุ่งกับเขานะ นั่นแหละ ถึงว่าเฮาเน้นการรู้ด้วยตัวของเฮาเอง สิเชื่อหรือบ่เชื่อนี่ บ่ทันให้ทุกคนมาตัดสินใจอิหยัง เชื่อไม่เชื่อ จริงไม่จริง แม้กระทั่งว่าตัวเองเฮ็ดเป็นแล้ว จะเชื่อหรือไม่เชื่อก็ช่าง เพราะว่านั่นคือสิ่งที่ตัวเองเฮ็ดเป็น เรียกว่าเฮาเน้นย้ำการหลายๆ อย่างนั่นแหละ เอาน้อมเข้ามาตัว คนที่มาฝึกหัดน้อมเข้ามา ของแปลกประหลาด ก็ในเมื่อตัวเองเฮ็ดเป็นแล้ว ตัวเองก็ยังให้เหตุผลกลไกหรืออธิบายเชิงวิทยาศาสตร์โดยวัตถุบ่ได้ บ่มีผู้ใดอธิบายได้ ด้วยว่าออกแบบใด เป็นแบบใด เข้าแบบใด ออกแบบใด มันไปแบบใด ได้แต่รู้เฉพาะตัวเอง สิ่งที่ลึกลับกว่านั้นก็มีเด้บาดนี้ เรื่องภพภูมิ เรื่องต่างๆ นั่นแหละจั่งว่าสิภาษาอิหยังกับคนแค่แสดงความเห็นอื่นๆ ที่ตัวเองก็บ่รู้ บ่รู้แม้กระทั่งว่าความเป็นมาพวกเฮาแนวใด เขาบ่รู้ เขาบ่คลุกคลีนำเฮา เนี่ย หลายๆ อย่างให้ทุกคนฝึกเป็นเครื่องอยู่ตัวเอง ทรงฌาน เจริญฌาน สมาธิ รักษาโรค หมู่นี้เฮ็ด สิโทษหรือประโยชน์ก็เป็นของเฮาเอง เน้นย้ำตัวเองเป็นเองเด้อ บ่ต้องไปใส่ใจไผดอก เพราะสิ่งสำคัญที่สุดท้ายแล้ว ก็คือเฮาน่ะ ต้องพึ่งตนเองตามความเป็นจริง พึ่งตน พึ่งธรรม ธรรมก็คือความจริง แล้วก็ความจริงที่เกิดแก่เจ็บตาย เข้าใจมันดีแล้ว ยอมรับมัน ทำใจปล่อยวางกับมัน เวลาเจ็บไข้ได้ป่วย เวลาป่วย เวลาปวด เจ็บปวดตามร่างกาย ใช้วิธีใดระงับ นี่ดูแล้วแต่เป็นประโยชน์ของเจ้าของเอง บ่ได้แม่นผู้อื่นเลย ผู้อื่นที่เขาเหลียวเบิ่ง นั่งเบิ่งอยู่ซื่อ ขนาดจ่อกันนั่งเบิ่งอยู่ซื่อๆ นี่ เฮาก็ยังบ่ได้ไปสนใจ เวลาเจ็บปวดมา ทรงฌานใด เข้าฌานใด เนี่ย ให้ฝึกไว้ ฝึกไว้เพื่อช่วยตนเอง พึ่งตนเอง บ่ได้แม่นผู้อื่นเลย นั่นแหละ หลายๆ อย่างที่พิสูจน์บ่ได้ เรื่องจิตจั่งซี้ แม่นหยัง คือหยัง เขาก็ยังบ่รู้ตัวเขาเอง ความฝัน มันบ่มีเครื่องบันทึกได้ มันบ่มีเครื่องไปบันทึก มันเอาหยังมาเป็นพยานหลักฐานล่ะ แม่นบ่ล่ะ ขนาดเฮาจับกับมือเฮาอยู่นี่ เฮาก็บ่อาจสามารถอธิบายได้เด้ มันออกแบบใด มันเข้าแบบใด มันไปแบบใด นั่นแหละ ผู้ใดอธิบายว่าความฝันบันทึกจั่งใด ก็ฮู้ได้เฉพาะเจ้าของในความฝันก็ดี แล้วก็เอาแค่มาเว้าให้กันฟัง ส่วนเฮาฝันเอาเอง เฮาฝันเรื่องนั้นเรื่องนี้ แค่เฮาเว้าให้กันฟังซื่อๆ นี่ สิมีอีกผู้หนึ่งว่าไม่จริงหรอก บ่แม่นดอก มึงบ่เห็นจั่งซั้น มึงบ่ได้ฝันจั่งซั้นดอก ก็สิไปเชื่อเขาติ ตัวเองฝันแท้ๆ ตัวเองจำในความฝันของตัวเองแท้ๆ แล้วเฮาพยายามที่ไปเอาบันทึกหลักฐาน คือภาพถ่าย ภาพถ่ายตามกล้อง ตามโทรศัพท์มายืนยัน มันก็บ่ได้ ความฝันก็เป็นเรื่องเฉพาะตนเฮาเหมือนกัน นั่นแหละ บางคนก็ว่าจำได้มั่งบ่ได้มั่ง บางคนก็จำได้ดี เนี่ย ความฝัน พูดถึงเอามาเปรียบมาเทียบ ความฝันมันความฝันไผฝันมันนั่นนะ เรื่องราวต่างๆ เฮาก็รู้เฉพาะเฮาเด้บัดนี้ เฮาสิมีความรู้สึกถึงอกถึงใจ มีความรู้สึกอยู่ในตัวเฮาเองเนี่ย มันก็แบ่งปันบ่ได้ บุคคลผู้นั้นต้องมาเฮ็ดเอาเอง การปฏิบัติธรรมจึงเป็นเรื่องเฉพาะตน เป็นเรื่องเครื่องรู้เฉพาะตน ความน้อมเข้ามาสู่ตน ถ้าผู้ใดสนใจก็คือเชิญเข้ามาพิสูจน์ด้วยตัวเองเด้ ในเมื่อตัวเองยังบ่ทันได้พิสูจน์ อย่าเพิ่งยืนยันตัดสิน จริงหรือไม่จริง หลอกหรือบ่หลอก ตัวเองก็บ่ทันได้เฮ็ดเป็น แต่ว่าไปยืนยันตัดสินล่ะ ว่าผิด ว่าถูก ว่าบ่มีประโยชน์ ว่าเป็นโทษ จั่งซั้นแหละ คำว่าเป็นโทษต้องมี บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ จึงจะเป็นโทษ บ่แม่นโทษแค่ภายในเฮารู้สึกได้ เป็นโทษทางกฎหมายพร้อม เรื่องกฎหมายก็คือกัน ถ้าบ่มีคนเสียหายชีวิตและทรัพย์สิน บ่แม่นเอาแต่จินตนาการหรือหลักการว่าผิดกฎหมาย ผิดกฎหมาย คำว่าผิดกฎหมายต้องมีคนตาย ต้องมีผู้เสียชีวิตและทรัพย์สิน จึงจะผิดไปได้ นั่นแหละ จั่งว่า พวกเฮาว่าฝึกนี่คือเพื่อสิให้ยกจิต หรือทำความปล่อยวางให้มันได้ โลกนี้เกิดมากะทุกข์อยู่กับก้อนกายนี่แหละ ร่างกายนี่ป่วย ก็บ่มีผู้ใดมารับรู้ความรู้สึกในความเจ็บปวดให้เฮาได้เด้ ร่างกายป่วย ร่างกายชราภาพ เดินเฮ็ดหยังก็บ่สะดวก เงอะๆ งะๆ เนี่ย ก็บ่มีผู้ใดมารับให้เฮาได้เด้ นี่ให้น้อมเข้ามาเบิ่งเจ้าของเอง ป่วยก็เจ้าของเจ็บเองเป็นเอง ปวดเอง ในขณะที่มีชีวิตอยู่ก็ทุกข์ ในขณะที่ก่อนที่สิตายก็ทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะว่ามันย้านตาย มันห่วงนั่นห่วงนี่เนาะ แต่ก็ต้องตายนะ แล้วบ่มีผู้ใดมารองรับความตายให้เฮาได้อีก นั่นแหละ โอ้ย เอาง่ายๆ กินข้าวแทนกันก็ยังอิ่มแทนกันบ่ได้ เนี่ย ข้อยสิกินข้าวให้เจ้าเด้อ เจ้าอยู่ป่า เจ้าเมื่อยบ่ ฮ้อนบ่ ข้อยไปอาบน้ำให้เจ้าเย็นเด้อ ข้อยไปกินข้าวให้เจ้าอิ่มเด้อ นี่ก็ยังบ่ได้ สิไปเว้าอิหยังเรื่องทางในขนาดนี้ ตาเห็นๆ อยู่แท้ๆ มันอิ่มแทนกันบ่ได้ จับต้องกันอยู่นี่มันยังเจ็บปวดแทนกันบ่ได้ นั่นแหละ ให้น้อมเข้ามาเบิ่ง สุดท้ายแล้วทุกคนต้องตายจากกัน ตายจากกันแน่นอน ถ้าเฮาฝึกจนถึงขั้นว่า คำว่าย้านตายนี่บ่มีแล้ว บ่มีความย้านตาย ยอมรับด้วยความจริงของเจ้าของเอง เหมือนกับบ่มีอิหยังเกิดขึ้น บ่มีอิหยังเกิด บ่มีอิหยังตายนะ ฝึกให้มันได้ขนาดนั้นแหละ นั่นแหละ เฮาสิอยู่เหนือสิ่งทั้งปวง เหนือธรรม ทั้งกุศลธรรมและอกุศลธรรม กุศลธรรมก็นำเกิด อกุศลธรรมก็นำเกิด แต่ว่าเฮาอยู่เหนือนั้น ว่าง ฝึกให้มันได้ขนาดนั้นแหละ ฉะนั้นก็แก๊กๆ คือเรื่องตำหนิ คือเรื่องลองภูมิ หรือเรื่องหยังก็แล้วแต่ บ่สนใจ บ่ควรนำมาให้ค่าเขา เฮาเบิ่งเฮาเลย เฮาพยายามละความเห็นของเฮาพี้ เฮากำลังยึดติดจั่งใด ความเห็นมันก็มีผิดมีถูกนะ เห็นบ่ มีจริงมีปลอมเด้ มีผิดมีถูก มีจริงมีปลอม ถ้ามันมีผิดมีถูก มีจริงมีปลอม มันก็มีอารมณ์ อารมณ์หยัง พอใจกับบ่พอใจ แล้วเฮาจะต้องเฮ็ด ปฏิบัติทั้งเบิดคือบ่ให้ได้หยัง บ่ให้เป็นหยัง ปฏิบัติทั้งเบิดนี่ เพื่อสิให้มันทันความคิดเจ้าของ ที่มันกำลังไปสรุปความเห็นว่าผิดว่าถูก ว่าจริงว่าปลอม ว่าดีว่าเลว ว่าสุขว่าทุกข์ บ่ให้มี เนี่ย เพื่อจะเข้าถึงจุดนี้ ก็เลยต้องปฏิบัติทั้งเบิดนี่ ไม่ได้อะไรเลย ไม่เป็นอะไรเลย บ่เป็นอิหยัง บ่มีอิหยัง ค้างคาอยู่ในความรู้สึก เกิดบ่ได้ เป็นหรือตายมันบ่มีความหมายอิหยัง แต่ว่าชีวิตมันมีอยู่ ใช้ให้มัน แต่ก่อนเฮาเป็นทาสร่างกาย หลังจากนี้ให้ร่างกายนี่เป็นทาสเฮา เป็นทาสธรรมบัดนี้ อันใดที่เป็นประโยชน์ต่อทั้งมนุษย์และอมนุษย์ ก็เฮ็ดแค่นั้นแหละ เฮ็ดบ่เอา เฮ็ดบ่หวัง เฮ็ดบ่อยากได้เด้ ทำไปโดยไม่หวังสิ่งใดตอบแทน ทำเพื่อประโยชน์ อันเป็นสาธารณกุศลประโยชน์ ต่อสรรพสัตว์ทั้งหลาย ทั้งมนุษย์และอมนุษย์ เว้ารวม มนุษย์ก็นี่แหละ อมนุษย์ก็สัตว์เดรัจฉานก็แม่น แล้วก็พวกทวิภพอีก อยู่ภพอื่นๆ หมู่นี้ เทวดา อินทร์ พรหม หรือเปรตผีหยัง เฮาก็ทำประโยชน์โดยไม่หวังสิ่งใดพร้อม เฮ็ดไปก็เท่าตาย ตายแล้วก็พอ จั่งว่าถามตัวเอง ตั้งแต่เกิดมาเคยสร้างประโยชน์อิหยังให้กับสัตว์โลกอิหยัง แม้กระทั่งตัวเอง ทั้งเบิดเนี่ย พวกเฮานี่ล่ะสัตว์โลก บ่แม่นแต่หมูหมากาไก่เด้ สัตว์โลก ตัวของเองก็ยังว่าสัตว์โลก นั่นแหละ ไปว่าลึกลับเข้าไปอีกกว่านั้นนะ พวกผี พวกเปรต พวกต่างๆ หมู่นี้ ตั้งแต่ตัวเองยังบ่เห็นตัวเอง จั่งใดสิไปเห็นลึกลับกว่านั้นเนาะ แม่นบ่ล่ะ นั่นแหละ เอาแค่ว่าเฮาเคยช่วยเหลือใคร บ่ว่าจะเป็นเงินทองข้าวน้ำอาหารที่อยู่อาศัย เครื่องนุ่งห่ม ตลอดทั้งเครื่องอำนวยความสะดวก หรือให้วิชาอาชีพการงานต่างๆ โดยไม่หวังสิ่งใดตอบแทนหรือยัง ถามตัวเอง ถ้ายัง นั่นแหละคนเห็นแก่ตัว อย่าคิดว่าเจ้าของดีเด้อ ภาษาเกิดมาหากินนำผัวนำเมีย นำลูกนำเต้า นำพ่อนำแม่ นำญาติตระกูล ขนาดผัวเมียลูกเต้าญาติและตระกูลพ่อแม่เจ้าของมันยังชิงกันอยู่แหม สิไปเว้าหยังกับคนที่สละออกกับสิ่งทั้งหลายทั้งปวงในโลกอันนี้ มันเทียบกันบ่ได้แหละ ถึงบอกว่า อย่าว่าเจ้าของดี แต่ดีมันบ่มาเกิด ว่าถามเจ้าของเบิ่งคักๆ ก็เกิดมากูเคยสร้างประโยชน์อิหยังกับไผบ่ แม้กระทั่งพ่อแม่ตัวเองซะด้วยซ้ำไป บ่หวังสิ่งใดเลย บ่ต้องการปรารถนาอิหยังกับเพิ่นอีกเลยพุ้นน่ะ แล้วสิไปว่าหยังกับผู้อื่นบัดนี้ ผู้อื่นอันบ่แม่นญาติสายโลหิต ผู้สัตว์โลก หมูหมากาไก่หมู่นี้ เคยให้มันโดยบ่หวังหยังบ่ นั่นแหละ คนเลี้ยงหมาก็เอาไว้เป็นหมู่ไล่ขโมย บางพวกก็เลี้ยงไว้เป็นพราน เป็นนายพรานให้หมาไล่เนื้อ หมาล่าเนื้อ เอาไว้ใช้งานต่างๆ บางพวกก็เลี้ยงป้องกันความเหงาความง่อมซื่อๆ แต่เลี้ยงซื่อๆ นี่มันหายากอยู่เด้เนาะ โดยบ่เข้าไปยึดครองว่านั่นหมากู แมวกู สัตว์เลี้ยงกูนี่ยากเด้ นั่นแหละ แต่ว่าถามตัวเองเบิ่งคักๆ เริ่มจากการให้ทาน เริ่มจากการให้นั่นแหละ ก่อนที่สิเสียสละตัวเองออกได้นะ ให้ทานได้ทั้งมนุษย์และสัตว์ทั้งหลาย ให้ทาน ทานไปทานมาก็ทานความยึดมั่นถือมั่น ตัดขาดออกจากความเห็นแก่ตัวได้ มันก็หมดตัวจ้ะ แล้วฝึกเอา ผู้ใดก็ดี ฝึกเอา จั่งใดเฮาก็ต้องตายอยู่แล้ว แต่ว่าชีวิตหลังความตายน่ะ เจ้าสิรับสิ่งที่เจ้าเฮ็ดไว้ เจ้าเคยสร้างก่อเกิดอารมณ์อันใด อารมณ์อันนั้น ภพอันนั้น ทับไว้แล้ว ทับซ้อนกันไว้ ทับซ้อนกันไว้เด้อ เคยเกลียดคนนั้น ทับซ้อนไว้เป็นอารมณ์แล้ว โกรธคนนั้น ทับซ้อนเอาไว้แล้ว โลภ รัก หรือหลายๆ อย่าง แต่ที่มันทับซ้อน ทับซ้อน ทับซ้อน ลืม บ่มีทางว่าเฮาสิหนีพ้น การสิหนีพ้นต้องทำจิตเป็นกลางให้ได้เท่านั้น คือการฝึกหัดปฏิบัติธรรมเท่านั้นแหละ แนวทางการปฏิบัติธรรม โดยหลักสูตรที่เพิ่นเขียนไว้ในบันทึก 40 อย่าง แต่ 40 อย่างเนี่ย อย่างหนึ่งก็ยังเฮ็ดได้บ่ได้เนาะ นั่นแหละ แต่เฮาอย่างเดียวโลดบัดนี้ มันมีหลาย เอาลมหายใจเฮานั่นแหละ เป็นหนทาง ลมหายใจ ทรงฌาน เจริญฌาน จับจุดอารมณ์ ทำความรู้สึกในกาย ผู้ใดมีความรู้สึกอยู่จุดเดียว จุดเดียว นั่นเรียกว่าจิตหนึ่ง แล้วมันสิรู้ซึ้งทั้งสิ่งทั้งปวงเองดอก มันสิรู้ถึงสิ่งทั้งปวง เกิดดับแบบใด แต่ส่วนมากเฮาบ่มีหม่องอยู่หม่องยืน ความรู้สึกเฮาไปอยู่กับบุคคลที่รัก บุคคลที่เกลียด บุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ ไปอยู่กับร้อนโพด อยู่กับหนาวโพด ไปมีความรู้สึกพอใจไม่พอใจกับบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ หลายอย่าง ถ้าเฮามาอยู่กับความรู้สึกที่เป็นจุดหนึ่ง อยู่ตรงกลางหน้าผากเฮานี่แหละ คนเฮาถ้ายืนอยู่นิ่งๆ จึงจะเห็นสิ่งทั้งหลายเคลื่อนไหวได้ ส่วนมากมันบ่ยืนนิ่งๆ มันสิไปกับสิ่งที่เห็นเลย ไปกับสิ่งที่เห็น ไปกับสิ่งที่ได้ยิน นั่นแหละ ถ้าเฮามีที่ตั้งแล้ว เป็นที่อยู่ของความรู้สึกเฮาเอง จิตหนึ่ง จิตหนึ่ง จุดหนึ่งตั้งอยู่ แล้วเฮาสิเห็นอนิจจัง ทุกขัง อนัตตาดอก นั่นแหละ ฝึกเอามันสิได้ อันเว้าโดยสรุปนี่ หู มันผ่านพอแฮงแล้วเด้ ท ผ่านมาหลายละ หลายแบบหลายอย่าง เอามาสรุปบอกให้ฟัง มันเหมือนง่ายเด้ จะว่าง่ายก็เหมือนยาก จะว่ายากก็เหมือนง่าย แต่ว่าเฮานำยอดมันมาให้ เอาแบบง่ายๆ ขนาดนั้นยังคิดหาแนวอื่นอีกอยู่เนาะ เอาล่ะ พอ ครับ เป็นวันพระมื้อนี้ 3,003 บาทครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิ